화이팅! 그래서 오늘 중국의 아주 유명한 광장무 노래와 한국의 아주 유명한 광장무 노래를 합쳐봤습니다. 자, 오늘 이 무대가 승패를 떠나서 SNH48이 광장무의 요정으로 거듭나길 바라겠습니다. 페이바 샤오징링 스탠바이 3 2 1 2 2 2 2 2 2 3 2 2 2 3 2 2 3 2 2 2 2 3 3 2 3 2 3 3 2 3 3 4 3 4 5 5 5 5 5 4 5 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 6 5 7 7 9 9 9